이 코골이 때문에 이제 상당히 힘들어 하시는 분들이 있고요. 이 코골이 뭐 수술에 대해서 얘기를 들어봤는데 이 수술이 뭐 많이 아프다 그러고 또 그렇게 고생해서 수술을 받아도 재발이 잘 된다고 하고 또 뭐 비용도 비싸고 선뜻 생각하기가 어렵고요. 또 뭐 좀 더 간편한 방법이 없냐. 또 어떤 분들은 이 약을 먹으면 코골이가 치료되는 게 있느냐. 이렇게 이제 물어보시는 분도 있는데 실제로 이제 몇몇 어떤 약품이나 물질로 코골이 수면무호흡증을 줄여보려는 시도를 했었으나 부작용은 많고 효과는 거의 없었다라고 되어 있습니다. 그 다음에 이 코골이 수면무호흡증이 혀를 비롯한 기도 조직에 힘이 빠지면서 그 조직이 찌그러지면서 이제 숨을 못 쉬게 된다. 그렇다면 이 기도 조직에 힘이 많아지면 좋지 않겠냐 이렇게 우리가 생각할 수 있죠. 그래서 실제로 어떤 유럽에서 한 연구를 보면 그 관악기, 상당히 큰 관악기입니다. 그 왜 알프스 호른이라 그래서 아주 큰 이제 관악기 있죠. 몸에 특히 이제 목에 힘을 줘서 이제 힘껏 불어야지 소리가 나는 그런 관악기가 있는데 그걸 연주하는 사람들이 코골이 수면무호흡증이 적고 그걸 연주하면 코골이 수면무호흡증이 줄어든다. 이런 연구 결과가 있습니다. 그만큼 우리 목 주변, 혀 뒤쪽 이쪽 근육에 이제 힘이 있으면 그 부분이 잠자는 동안에 쉽게 찌그러지지 않으니까 그 부분이 막히거나 떨려서 나는 코골이 수면무호흡증이 이제 줄어든다는 얘기죠. 일리가 있죠. 그래서 실제로 그 부분을 강화시키는 그런 이제 운동이 있습니다. 혀 운동이죠. 예를 들어서 혀를 만다든지 혀를 이렇게 쫑긋하게 해서 입천장을 건드린다든지 실제로 이렇게 후 부는 듯한 그런 이제 흉내를 낸다든지 이런 것들을 꾸준히 해주면 코골이 무호흡이 좀 줄어든다. 실제로 그런 연구도 했습니다. 그리고 제가 그 논문을 살펴봤는데 일정 부분 또 효과도 있습니다. 근데 이제 그 효과는 아주 뭐 젊은 이제 성인이나 이 노령에 있는 분들보다는 이 소아에서 효과가 좀 더 있습니다. 왜냐하면 소아는 이제 몸이 자라고 있잖아요. 그렇게 운동을 해서 이 기도 주변의 근육을 단련시켜 주면 그 효과가 오래 가는 거죠. 이 성장에 반영이 되는 거죠. 그렇습니다. 그래서 그걸 이제 한번 찾아서 특히 소아의 경우에는 연습을 해보는 게 좀 도움이 되고요. 성인의 경우에는 사실 그 효과가 인지할 만큼, 만족할 만큼 크지는 않습니다. 그래서 이런 것도 있어요라고 이제 약간 좀 흥미끌이 비슷하게 이제 소개하는 정도인 경우가 많습니다. 현재로서는 이제 코골이 수면무호흡증에 대해서 가장 효과적인 치료는 양압기 치료고요. 양압기 치료는 어떻게 보면 그 혀 운동하고 좀 닮아 있는 것이 이 부드러워서 쉽게 찌그러져서 막히기 쉬운 기도를 받쳐주고 기도를 이제 확보해주고 유지시켜주는 거죠. 그런 치료입니다. 그래서 이제 자연적이고 그리고 코골이뿐 아니라 수면무호흡증까지 함께 해결해주는 그런 이제 좋은 기능을 하고 있습니다. 그래서 코골이 수면무호흡증 때문에 고생하신 분이 있으시면 우선은 이제 수면 클리닉 방문하셔서 수면 검사를 받아보시고요. 나의 코골이 수면무호흡증은 어떤 양상이며 어느 정도로 이제 내 건강에 해를 끼치고 있는지 먼저 보시고 거기에 따라서 치료 방침을 정하시면 이제 될 것 같습니다. 최근에는 코골이 수면무호흡증 진단을 위한 수면 검사도 건강보험이 돼서 한 12만 원 내외 정도의 비용으로 받으실 수 있고요. 또 양압기 치료도 옛날에는 그걸 구매했어야 됐는데 지금은 뭐 한 달에 한 17,000원 내외 정도의 금액으로 빌려서 써보실 수 있습니다. 그만큼 이제 건강보험에서 코골이 수면무호흡증 치료를 지원해주고 있습니다. 그래서 수면 클리닉 방문하셔서 적절한 의료적인 도움을 받으시기 바랍니다. 이상입니다.